적어주신 거 맞죠? 네. 종이가 좁아서 여러분들의 마음을 보기 어려우셨겠지만 한번 읽어볼게요. 아, 읽어요 그냥? 네, 한번 읽어주시겠어요? 네가 참 좋다. 오늘도 신나게 하이바이 감동 사랑해. 고맙습니다. 또 몇 개 뽑아볼까요? 형통하자 전주 통통. 오, 전주에서 또 오셨네요. 국내 최고 명배우 된다 이렇게 응원해 주셨어요. 이미 되지 않았나요? 예, 앞으로 쭉 가는 거죠, 맞죠? 네, 물론입니다. 여러분들 박수가 필요할 것 같아요. 박수 부탁드립니다. 여러분들의 마음을 꾹꾹 눌러담는 네. 집에서 읽어보도록 하겠습니다. 우리 예쁜 마음을 또 담아주신 우리 통통이 여러분들, 우리 우석 배우님을 통해서 여러분들도 받으시는 게 많겠지만 우리 통통이 여러분들의 큰 사랑으로 배우님이 또 이 자리에 계신 거 아니겠습니까? 그렇죠? 네, 맞습니다. 그 보내주신 마음에 다시 한번 네 감사하다는 의미로 박수 한번 보내드리겠습니다. 네. 어떻게 말씀을 조금 해주실 수 있겠습니까? 오늘 어떠셨는지? 진짜 저 진짜 안 울렸거든요. 어떻게 안 울어요? 유재석 캠프에서 안 울었으니까 여기서 울어도 되죠. 뭐라고요? 사랑해, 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 사랑해. 그 2년 만에 이렇게 팬미팅을 하게 되었는데 사실 토요일이고 이 공간에 오기가 쉽지 않다라고 저는 생각해요. 그래서 그냥 귀여워요. 오늘 그 짧지만 또 누군가한테는 긴 시간이잖아요. 이 시간이 와 진짜 왜 이래? 왜요? 괜찮아. 이렇게 솔직한 감정을 표현해주시는 우선 배우님이 좋은 건데요. 좀 더 큰 함성 보내주셔볼까요? 영원히 함께 가는 겁니다. 행복한 추억이 되었으면 좋겠습니다. 네. 배우님과 함께하는 이 순간이 사실 우리 우체통 여러분들께는 행복입니다. 그죠, 여러분? 네, 그럼요. 예, 아니, 괜찮아요. 여러분, 여러분들의 이런 큰 사랑에 정말 벅차시는 것 같아요. 그쵸? 네. 그리고 한마디 그럼요. 네, 그럼요. 죄송해요. 진짜 끝까지 응원해 주셔서 물론 끝난 게 아니지만 계속 응원하는 글 진짜 잘 읽고 항상 자, 그러면은 눈물 끝이게 제가 이거 좀 몇 개 준비한 게 있어요. 그쳤습니다. 그쳤어요? 이상한 사람 같지 않아? 아우, 죄송해요. 그럴 수는 없어요. 진짜 항상 너무 감사하게 생각합니다. 감사합니다. 그럼요.
싶으실 거예요, 그쵸? 네. 사실 아까 그 사진을 못 찍었거든요. 사진 지금 찍었어요. 사진 못 찍었어요? 못 찍, 아, 찍었어요. 아, 찍었대요. 죄송합니다. 사진을 다 함께 같이 찍었으니까 보고 간직하고, 예. 자, 너무 아쉽지만 이제